ఏమండి? ఆ, మూడు కాళ్ళ రాయుడు ముందంత దేవుడు ఎవరండి? మూడు కాళ్ళ రాయుడు ముందంత దేవుడు ఎవరు? టెంకాయ అండి, అవును. కొబ్బరికాయ. ఆహా. ఉహుం. ఏమండి? పళ్ళు ఏ, పళ్ళున్నా నోరు లేనిది ఏమిటండి? రంపం అండి, ఆ రంపం. ఆహా. ఏమండి? పిట్ట పిడికిడే కానీ తోక మూరుడు ఏందండి? గుళ్ళో కొడతారే ఆ గంట. బళ్ళో కొడతారని చెప్పొచ్చు కదా. యాడైనా కొడతారు, ఆహా. అవసరమైతే మన మైండ్లో కూడా కొడతారు. ఆహా. ఏమండి? ఆ బాటకు బంధం ఆ, నల్లపూసల అందం ఏమిటండి? నల్ల చీమల దారు, అదే నల్ల చీమల పొడుగ్గ చీమలు, ఆ దాన్నండి. అవునా, చీమల బారణాలండి. ఆ, అదే అదే. ఆహా.